الشيطان الرجيم. بفضل بسم الله الرحمن الرحيم. الحمد لله، الحمد لله وكفى، وسلام على عباده الذين اصطفى. خاصة على محمد المصطفى صلى الله تعالى عليه وسلم. أما بعد، فقد قال الله تعالى عز وجل في شأن حبيبه ومعشوقه ومطلوبه مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على صلاة يا سلامي شیر بنگلہ درو جنابش، رسد ہر دم ہزار ہزار غلامش. صلاة يا آپ کی فرقت نمرایت بھی، اے دل ہوا غم سے دو پارہ یا نبی. صلاة يا ما ہما محتاج تو حاجت روا، المدد اے غوث اعظم سیدا. صلاة يا بحق خواجہ عثمان ہارون، نظر کن یا معین الدین چشتی. صلاة يا بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. صدق الله العلي العظيم وصدق رسوله النبي الحبيب الكريم. رب صل وسلم وبارك عليه. أما بعد. গাউসিয়া কমিটি বাংলাদেশ মাইজপাড়া ইউনিট 6 নম্বর পূর্ব ষোলশহর ওয়ার্ড উদ্যোগে আয়োজিত গাজী জামে মসজিদ প্রাঙ্গণে পবিত্র মিলাদুন্নবী সাল্লাল্লাহু আলাইহি সাল্লাম ও ফাতিহা ইয়াজদহম উদযাপন উপলক্ষে আজিমুশ্শান 35তম নুরানি মিলাদ মাহফিল। এই নুরানি ইমানি মাহফিলে সভাপতির আসন অলঙ্কৃত ফরমাইয়্যুন আলহাজ মোহাম্মদ জহুরুল আলম, সাহেব, সভাপতি গাউসিয়া কমিটি বাংলাদেশ মাইজপাড়া ইউনিট শাখা। উদ্বোধক আলহাজ মোহাম্মদ আনোয়ার হোসেন, সভাপতি গাজী জামে মসজিদ পরিচালনা পরিষদ। প্রধান অতিথি আলহাজ তস্কির আহমদ, সভাপতি গাউসিয়া কমিটি বাংলাদেশ চট্টগ্রাম মহানগর। বিশেষ অতিথি আলহাজ মাওলানা মোহাম্মদ আব্দুল্লাহ, সাধারণ সম্পাদক গাউসিয়া কমিটি বাংলাদেশ চট্টগ্রাম মহানগর। বিশেষ অতিথি আলহাজ মোহাম্মদ জাকের হোসেন, সাধারণ সম্পাদক গাজী জামে মসজিদ। আলহাজ মোহাম্মদ শামসুল আলম সওদাগর, সভাপতি গাউসিয়া কমিটি বাংলাদেশ 6 নম্বর ষোলশহর ওয়ার্ড। আলহাজ মোহাম্মদ হোসেন খোকন, সাধারণ সম্পাদক গাউসিয়া কমিটি বাংলাদেশ 6 নম্বর ষোলশহর ওয়ার্ড। হযরতুল আল্লামা সৈয়দ আব্দুল্লাহ আল ফাইসাল, সম্মানিত খতিব, গাজী জামে মসজিদ, মাইজপাড়া সাতগাঁও, এবং উপস্থিত হযরাতে মুরব্বিয়ানে কেরাম, অপরাপর গাউসিয়া কমিটির নেতৃবৃন্দ, এলাকার শ্রদ্ধেয় মুরব্বিবৃন্দ, সামিইনে এজাম, নওজোয়ান ভাইঅল, ছোড ছোড আদরর বাচ্চাঅল উপস্থিত এবং পর্দার আড়ালে ওয়াজ শ্রবণকারী, পর্দানশীন মস্তুরাত খাওয়াতিন, রাহমানি ওয়া রাহমাকুমুল্লাহু তাআলা ফিদ দারাইন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আঁরা বেগ্গুন বইযন, থিয়াই ন থাইক্কুন, বইযন। অনরা যারা এই সুন্দর মাহফিলর আয়োজন গইজ্জুন, 1 টিঁয়া অইতে লাখ টিঁয়া যারা শরিক শামিল অইয়ুন, খোদাওয়ান্দে করিম অনরার টাকা পয়সার ভিতরে কোটি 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 গুণ বরকত দান গরুক, আমিন। অনরা যারা সারাদিন ফরিশ্রম গইজ্জুন, মেহনত গইজ্জুন, আবার আরামর বিছানা ত্যাগ গরি, মূল্যবান ঘুমরে তরক গরি, এই নুরানি মাহফিলত আইয়েরে অনরা আল্লাহ রসুলর ভালাবাসা, অলি আল্লাহর ভালাবাসা অন্তরত লই মাহফিলত কিছুক্ষণ সময় দিতা লাইগ্গুন। খোদাওয়ান্দে করিম অনরা প্রত্যেকর আসা যাওয়ারে কবুল আর মঞ্জুর গরুক। আজিয়ার এই নুরানি, ইমানি, এরফানি মাহফিল উভয় জগতত আল্লাহ আঁরা অনরাল্লাই নাজাতর উসিলা গরি দেউক। খাস গরি মওতর বিছানাত আল্লাহর পেয়ারা রসুলর নুরানি চেহারায়ে আনোয়ার চাই চাই কলমা শরীফ ফরিবাল্লাই তৌফিক দান গরুক। মাওলানা ইমাম সাব হুজুরে এতক্ষণ যাবত অনেক তকরিরাত গইজ্জন অনরারে লইয়েরে। আঁই গুনাগার বউত হষ্ট গরি ফটিয়াত্তুন আইস্যি। তে যাই হোক, কোরআন শরীফত্তুন উগ্গুয়া আয়াত যিবা ফইজ্জি, ইবা অলি আল্লাহর শানত। তে এই মাসত যত ওয়াজ অইয়ে, হুজুর অলে বিষয় বানাইবাল্লাই এই আয়াতরে তেলাওয়াত গইজ্জে। এই আয়াত সাধারণ মানুষ যারা কোরআন শরীফ তেলাওয়াত গরিত জানে, তারাও ফরিত জানে, কিন্তু ফরিত জানে দে ইতারা এই আয়াতর তর্জুমা, ব্যাখ্যা, বিশ্লেষণ, তফসির, ইন বেগ্গিন কি জানে না? যদি জাইনতো, মাহফিলত ন আইস্তো। হইবো দে হুজুরে যিন হইবো ইন আঁরাও তো জানি। ন জানন দে এক্কানা জানিবাল্লাই আইস্যন দে মাহফিলত। তবে অনরার এক্কান মনর দুঃখ, ইয়ান অইলদে হুজুর, কোরআন শরীফ দেখি দে উগ্গুয়া, হাদিস শরীফ উগ্গুয়া, রসুলর জবানত্তুন বাইর হাদিস উগ্গুয়া। আচ্ছা হুজুর, আঁরার মুসলমানত এত ফেরকা কা, এত দল কা? এই বেরাম্মান হন্নুত আছে, আজি এক্কানা চিকিৎসা ইয়ত্তুন গরি দিন। আসলে কোরআনর মইধ্যে এবারত ফত্তে হনকিয়ে গলত ন ফরে, জের জবর ঠিকভাবে ফরে। হাদিস শরীফ ফত্তে গলত ন ফরে, ঠিকভাবে ফরে। কিন্তু তর্জুমা যখন গইত্তো যায়, দুধ চা আইন্নো নি? এই মনত রাইকবে দে আঁরে অস্তা চা বার ন খাবাইবে। আঁরার হতা খেয়াল গইজ্জো। হাদিস কোরআন কে গলন ন ফরে? সুন্নি অলে গলন ন ফরে, ওয়াহাবি অলে গলন ন ফরে। কিন্তু যখন তর্জুমা গরে, ব্যাখ্যা গরে, তখন তারা ফকেটত্তুন কিছু মিয়ে জুঁয়ে দি অপব্যাখ্যা গরি যে যে দল গরে কোরআন হাদিসর ইক্কো ঠেলি দে। হতা ইয়ান ন? আর নইলে উগ্গা কোরআনত এদুন দল কিল্লাই অইতো? যেন আঁই অনরে এহন হই। ইমাম সাব তারা অনরারে প্রায় সময় বিষয়ভিত্তিক কথা হয়। উগ্গা হতা আছে দে, لا تشد الرحال إلا ثلاثة المساجد। মাসাজিদ, হ্যাঁ। ইবা হাদিস শরীফ ন? হাদিস। হয়তো বা অনরা সওয়াব বেশি ফাইবার লাই তিন্নান মসজিদ ছাড়া পৃথিবীত আর হনো মসজিদত সওয়াব বেশির লাই ন যাইয়ো। সওয়াব বেশির নিয়তে। সওয়াব বেশির নিয়তে। এ হতা এক কুদ্দি লুকি লই দে না। নিয়ামত বেয়াগ্গিন লই এক কুদ্দি লুকি লই। ও হতা হনো। সওয়াব বেশি ফাইবার নিয়তে অইন্য হনো মসজিদত ন যাইয়ো, গোটা পৃথিবীর মধ্যে তিন্নান মসজিদত যাইত ফারিবা, সওয়াব বেশি ফাইবার লাই। এক্কান আল্লাহর ঘর, বাইতুল্লাহ শরীফ। ইয়ানত এক রকাতে 1 লাখ রকাত, হয় না? আর এক্কান অইয়ে দে মদিনা শরীফ, ইয়ান এক রকাতে 50,000। আর এক্কান অইয়ে দে বায়তুল মুকাদ্দাস, ইয়ানত এক রকাতে 85,000 রকাত। এই তিন্নান মসজিদত সওয়াব বেশি। আর হনো মসজিদত সওয়াব বেশি নাই, এক্কুয়াইন্যে। আর গিন বেয়াগ্গিনে সওয়াব। সুবহানাল্লাহ। আর তো বউত কি আই, শবে কদরর দিন জামে মসজিদত ন যাইগো না, জমিয়তুল ফালাহ ন যাইগো না, নমাজ এব্বার অইতো ন। যিয়ানে জুমা বাদ দিয়েরে, যিয়ানে জুমা ফরো, ইয়ানে কদর ন ফইল্লে কবুল উদ্দা অইতো ন। হ্যাঁ, অনে শবে কদরর দিন মনে হই দে এক্কা শাহ আমানতর মাজার জিয়ারত গরিবে। আর নিয়ত গইজ্জুম দে, আঁই আজিয়া গরিবুল্লাহ শাহর মাজার জিয়ারত গইজ্জুম। আঁই আজিয়া বদর আউলিয়ার মাজার জিয়ারত গইজ্জুম। এই নিয়তে যদি অনে গেইয়্যুন নয়, তো নমাজর টাইম যিত অইয়ে, ইয়ান দি ফরি ফেলাইলে হনো আফত্তি নেই। কিন্তু এই ওয়াহাবি, মওদুদি, রাফেজি, খারেজি, ইউনে এই হাদিসরে এনভাবে বিকৃতি গইজ্জে দে, لا تشد الرحال إلا ثلاثة المساجد উজান ন যাই। হদে অনরা খবরদার, খাজা আজমিরের মাজারত, সালারে মসউদের মাজারত অনরা মনস্কামনা পূরণার্থে ন যাইয়ুন, গেলে আম্মাজানের সাথে জেনা করার চেয়েও উত্তম গুনাহ। জামাইতে অলে লিখি দে। বইন নাম রনস আন্দোলন, বইন নাম রসায়েল মসায়েল। দেইক্কোনি কি হতা হইবিলেন? অলি আল্লাহর জিয়ারতত গেলে মার লয় জেনা গরনত্তুন বড় গুনাহ গদ্দে। ইয়ান গাইল ন অয়? তাই আঁই দেখাই দি দিয়ে না গাইল দে। এবে গাইল দে, এবে গাইল দে। এনগরি আঁরা দেশে বেড়ো দেখিলে। ইয়ান গাইল ন অয়? মার লয় জেনা গরনত গেলে হদ্দে রসুল অলি আল্লাহর জিয়ারতত গেলে। এবে অইলদে মসজিদর হাদিস। এবে নিয়েরে লাগাই দিয়ে দে অলি আল্লাহর ইন্দি। মাজার, মাজার ন যাইয়ো। তই মাইনষে তো ইন ন বুঝে। মাইনষে তো হুজুর, হুজুর, হুজুরে মেডির ডালারে সোনার ডালা হইলে আঁরা বিশ্বাস গরি। কে? এইল্লে সিধা ন অইয়ো, এক্কা চতুর অ। বেশি সিধা অইলে বংশী বাদে উন্দুর ডোল, বাঁশি বাজে সাগরত ডুবাই মারিবো। কিছু বুঝি সুঝি চইল্লো। মসজিদর হাদিস নিয়েরে লাগাই দিয়ে দে মাজারত। মাজারত ন যাইয়ো এডিল্লে হনো হাদিস নেই। না বলে কিয়া? বরঞ্চ কিতাবত লিখি দে। মেশকাতর হাদিস। বাবু জিয়ারতুল কুবুর। বাবু জিয়ারতুল কুবুর। কবর জিয়ারতর লাই উগ্গা বাব বাইন্দি। হদে অনরার বাড়ি কুমিল্লা, অনরার বাড়ি নোয়াখালী, থাকন দে চট্টগ্রামত। অনত্তে মনে হদ্দে বুড়া বুড়ির কবর জিয়ারত গরিবার লাই বছরে একবার ইক্কে সফর গরিবার লাগি। হদে অনে যেত্তে বুড়ো বুড়ির কবর জিয়ারত গরিবার লাগি নিয়ত গরি ঘরত্তুন বাইর অইয়্যো, কুমিল্লা যাইবার লাগি, তখন বলে নুরানি ফেরেস্তা দুয়ায় অনরে ফরির মাঝে তুলি লইয়্যে। অনে কুমিল্লা গেইয়্যো, নোয়াখালী গেইয়্যো, ঢাকা গেইয়্যো, অনর মুরব্বি অলর কবর জিয়ারত গরি, এলা খালার বাড়ি, নানার বাড়ি, আত্মীয় বাড়ি বেড়াতে বেড়াতে এক মাস বেড়াইয়্যো। এক মাস বাদে আইয়েরে চট্টগ্রাম যেদিনে ঘরত গলইয়্যো, এদিনে ফেরেস্তা অনত্তুন ছুটি লই ফেলাইয়্যে। এই পর্যন্ত জিয়ারতর নিয়তে বাইর অইলা, এক মাস বেড়াইয়্যো দে, এই এক মাস পরে ফেরেস্তা অনর ফিছদি আছে। অনর গুনা মাফ চার, অনর গুনা মাফ চার। ইয়া জিয়ারতর লাই কি সুন্দর কথা লিখে দেইক্কো নি? মেশকাতর হাদিস, বাবু জিয়ারতুল কুবুর। আচ্ছা, ফন্না ইন ওয়াহাবি অলে ন ফরে, মওদুদি অলে ন ফরে? কিল্লাই তিন যারগই গরর তোরা দুনিয়ার মধ্যে? বেগ্গিন বাদ দিয়েরে খালি ফন্না এক্কান। নমাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা গলাই দো। ঢিলারে মাছ আছি, মারফলর ঢইল্যা গুলগুল্যা গরা, ভুতরে হউয়া গলায় খোদায় জানে। দুরুদ শরিফ ফরো, সালাতুন ইয়া না বলে, ইন কিল্লাই অইয়্যে হুজুর? আঁই হই মিত্তির কিল্লাই অইয়্যে। হাদিস শরিফর দলিল দি হই। বেলায়েত তিন কিসিম। বেলায়েত হ কিসিম? বেলায়েতে ফিতরি, বেলায়েতে কসবি, বেলায়েতে আতাই। ফিতরি হয় দে, যারা মার ফেডত্তুন অলি আল্লাহ অইয়েরে দুনিয়াত আইস্যে, ইনরে হয় দে বেলায়েতে ফিতরি, অর্থাৎ ফিতরতান আল্লাহর অলি, ফিতরতান। বেলায়েতে কসবি হয় দে, মনে গরো হনো উগ্গা মকবুল আল্লাহর অলির কদমত খেদমত গত্তে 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 আতিক্কা খেদমত কবুল অইয়্যে, তোঁয়ারে অলি বানাই দি। যেন আঁর শাহেনশাহ শ্রীকোটর পীর সাব হুজুর সৈয়দনা আব্দুর রহমান চরবি রাদিয়াল্লাহু তাআলা। আঁই মজমুয়ায়ে সালাত রসুলর 30 পারা দেখিলাম দে, 30 পারার শেষদি চাইবেন, হুজুর আব্দুর রহমান চরবি রাদিয়াল্লাহু তাআলা 10-12 তরিকার খেলাফত আছে বেত্তে। কিন্তু বে খেলাফত খাস গইজ্জে দে কাদেরিয়া তরিকা। কাদেরিয়া তরিকা। মজমুয়ায়ে সালাত রসুলর 30 পারাত। জি। শেষদি দুই-তিন পৃষ্ঠা উল্টাইলে ফাইবেন। ডক্টর সাইফুর সাহেব লেখি। আচ্ছা, খেয়াল গরো, কি হইর? আব্দুর রহমান চরবি রাদিয়াল্লাহু তাআলা লঙ্গরখানাত আঁর মুর্শিদে লাকড়ি আনতে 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 ফাআরত্তুন 20 বছর লাকড়ি আইন্যে। 20 বছর লাকড়ি বইয়্যে দে আঁর হুজুর হযরত সৈয়দ আহমদ শাহ শ্রীকোটি রাদিয়াল্লাহু তাআলা। আতিক্কা একদিন বলে ফাআরত্তুন ফরি যাতে এডে ছিঁড়ি গেইয়্যে। হুজুরে দেইক্যে দে, বাবা, চোট লাগ গিয়া, ছিঁড়ি গেইয়্যে দে, রক্ত ফরের দে। দেখি তো খুশি অইয়েরে হদে, ঠিক है, आप क्या चाहिए? मेरे पास क्या चाहिए? কি চাইতে লাইগ্গো ইয়ান হঅ। তো হদে, হুজুর, बराबर मदीना वाला को चाहिए, मदीना वाला। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। চাদর জাফাই দি, মদিনাওয়ালার লয় সাক্ষাৎ গরি দি, যেতিক্কিন খুজি লন ফরে, মদিনাওয়ালাত্তুন এতিন খুজি লইয়্যে দে, একমাত্র কিয়ামত পর্যন্ত সত্যিকার এলমর সিলসিলা জারি থাকিবেল্লাই। বড় গরি হঅ। এতাল্লাই হুজুরর বাণী অইলদে, دین کو بچاؤ، اسلام کو بچاؤ، سچا عالم تیار کرو۔ সত্যিকার আলেম অইলে ইবে অপব্যাখ্যা দিতো নঅ, ইবে সৎ ব্যাখ্যা দিবো, সহি শুদ্ধ ব্যাখ্যা দিবো। অপব্যাখ্যা দিতো নঅ। এইবারে হদে বেলায়েতে কসবি। 20 বছর ফরিশ্রম গরি পীরে মুর্শিদত্তুন বেলায়েত ফাই ফেলাইয়্যে দে, ইয়ানরে হদে বেলায়েতে কসবি। এই ইবে হদে میری باپ ولی نہیں تھا، میری ماں ولی نہیں تھا، لیکن طیب کا باپ بھی ولی ہے اور ماں بھی ولی ہے۔ طیب وہ مادرزاد ولی ہے۔ বেলায়েতে ফিতরর মালিক বউত অলি আল্লাহ আছে। এর মইধ্যে আঁর মুর্শিদ হুজুর আল্লামা তৈয়ব শাহ হুজুর কেবলা বেলায়েতে ফিতরর মালিক। খেয়াল গইজ্জো কি হইর? তো এই গৌসে পাক ইবা শুধু মার ফেডর অলি ন, রোজে আজলত বলে ইবা আল্লাহর অলি আছিল। আল্লাহ ইবার রুহ সৃষ্টি গইত্তে বলে অলি বানাইয়্যিন। ইয়ানর দলিল কি? মেশকাত শরীফর উগ্গা হাদিস শরীফ হইল। وعن عائشة الصديقة رضي الله تعالى عنها قالت، মা আয়েশা সিদ্দিকা ফরমাদ্দে, قال رسول الله صلى الله تعالى عليه وسلم: الأرواح جنود مجندة. সুবহানাল্লাহ। ও ডাক দি হক দি, মোবাইল বেগ্গুন বন্ধ রাখো। মোবাইল সাইলেন্ট গরি দও, নইলে বন্ধ গরি দও। হদ্দে আল্লাহ প্রথম বন্দা অইয়্যে দে হযরত আদম আলাইহিস সালাম। হদ্দে এই আদম আলাইহিস সালাম অইতে শুরু গরি কিয়ামতর ফজর ফইয্যন্ত যত রুহ দুনিয়াত আইবো, সমস্ত রুহ বেগ্গিনরে একদিনে সৃষ্টি গরি এক্কান জগতর মইধ্যে রাই দিয়ে দে, ইয়ানরে হদ্দে আলমে আরওয়াহ। আলমে, আঁরার এড়িয়ার বুড়ো বুড়ি হদ্দে রুহর জগৎ। বুড়ো বুড়ি কি হদ্দে? রুহর জগৎ। রুহর জগৎ। হদ্দে রাইক্যে দে রাইক্যে। এই যে অনরা আঁরা বেগ্গিন রুহ নয় নে? কিয়ামত ফইয্যন্ত রুহ আরো ন আইবো না? বেগ্গিন একদিনে সৃষ্টি গরি ফেলিবো আল্লাহ। তে সৃষ্টি গরি কাতারবন্দি গইজ্জে। হডিল্যা জুনুদুম মুজান্নাদা। মিলিটারি অলে ট্রেনিং দে যে চাইয়্যো না, পুলিশ অলে। ইতারার উগ্গা বুইজ্জা অলে 1 ইঞ্চি বেশ কম নাই। সারিবদ্ধ ভাবে থিয়ে দে। হদ্দে এডিল্যা রুহ বেগ্গিন কাতার গইজ্জে। ইন নবী অলর রুহ, ও খেয়াল গরো, ইন নবী অলর রুহ, ইন সিদ্দিক অলর রুহ, শহীদ অলর রুহ, সাহাবা অলর রুহ, তাবিইন অলর রুহ, তবা তাবিইনর রুহ, গাউস অলর রুহ, কুতুব অলর রুহ, আবদাল অলর রুহ, আলেম অলর রুহ, হাফেজ অলর রুহ, আজি সাবর রুহ, সুই সাবর রুহ, ব্যবসায়ী অলর রুহ, কৃষক অলর রুহ, এডিল্যা রুহ বেগ্গিন বলে কাতারবন্দি গরি ফেলাইয়্যে, বড় গরি হঅ, সুবহানাল্লাহ। আচ্ছা, মসজিদত ইমাম সাব হুজুর যখন মেহরাবত ঢুকে, ইবার তখন আর কাতার আছে না? ইবা একা। ইবার তার কোনো কাতার নাই। এই যিয়ত থিয়ে মিডলত স্পেশাল এক্কান রুহ থিয়ে দে বলে, ইয়ে ঝিক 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 গরের, বিরাট রুহ মুবারক। ঝিক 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 গরের। তে কাতারর মইধ্যে যারা আছে, ইতারা বলে কে কে হদ্দে ভাই, ইয়ান হার রুহ এগু, চলো এক্কানা ফরিচয় গরি আই। কাতারত্তুন নেলি নেলি যার। যাইয়েরে ফরিচয় গইজ্জে দে এডিক্যা, মারি মা, ফরিচয় ফাই ফেলাইয়্যে দে, ইয়ান আখেরি জমানার নবী, আঁর নুরুন নবীর রুহ মুবারক। ফরিচয় ফাই ফেলাইয়্যে। হাদিস শরীফে হদ্দে, এই কাতারত্তুন নেলি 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 যাইয়েরে যারা রুহ ইয়ানল্লয় ফরিচয় গইজ্জে, وما تعارف منها, হাদিস শরীফ, وما تعارف منها, যারা এডিল্যা রুহ ইয়ানল্লয় ফরিচয় গইজ্জে, হদ্দে ائتلف, দুনিয়াত আইলে তারাত্তে উলফত বাড়ি যাইবো গই, ভালাবাসা বাড়ি যাইবো গই। নবী হইলে গম লাইবো, রসুল হইলে গম লাইবো। মিলাদ হইলেও গম লাইবো, কিয়াম হইলেও গম লাইবো, উরুস হইলেও গম লাইবো, তবরুক হইলেও গম লাইবো, 4 দিন্যা চাল্লিশা হইলেও গম লাইবো, ছায়ালুডি গম লাইবো, 6 মাসি, 9 মাসি, বছরি ফাতিয়া গম লাইবো, আল্লাহু রব্বি মুহাম্মদ নবী গম লাইবো, মানুষ কেন আছিল, ভালা আছিল হইলে গম লাইবো। ওরে এবারে কবর তলকিন গইল্লেও গম লাইবো, কবরর মইধ্যে দেওনর ফরে কোরআন শরীফ ফরাইলেও গম লাইবো, গাউসিয়া শরীফ গম লাইবো, বারবি শরীফ গম লাইবো, গেয়ারবি শরীফ গম লাইবো, আজানর আগে সালাতু সালাম হইলেও গম লাইবো। কিয়া? হদে ইবে ওই বরকইল্যা মানুষ, যেবে রসুলুল্লাহ রুহর জগতত ফরিচয় গইজ্যে। ইবে বরকইল্যা। আবার হঅন, ইবে হন কইল্যা? চান কইল্যা। ইবে ফরিচয় গরি ফেলি। আর হদুন বলে গাইট্টি অইতে রই ন যাইয়ুম। ইনরে হদে ফেঁচা গাইট্টি। ইনরে কি হদে? ন যাইয়ুম। কাতারত রই। ফরিচয় ন গইজ্যুম। তইলে ইয়া ইনকার গইজ্যে দে ন? ইয়া কি গইজ্যে দে? وما تناكر منها। হাদিস শরীফে হদ্দে, যারা এডিল্যা ইনকার গইজ্যে, কাতারত থিয়াই থাইক্যে, রুহর জগতত নবীর রুহর লই ফরিচয় ন গরে। হদে اختلفا, ইতারা দুনিয়াত আইলে এখতেলাফ গরিবো। এই মিলাদ হডে ফাইলা, কিয়াম হডে ফাইলা, উরুস হডে ফাইলা, জুলুস হডে ফাইলা, তবরুক হডে ফাইলা, ফীর হডে ফাইলা, মুর্শিদ হডে ফাইলা, হডে ফাইলা, হডে ফাইলা, হডে ফাইলা, হতে হতে বইন ফুতর নুনুর চালা ফানিত ফরি চলা যাইবো গই। হদে ইতে এক্কা হর, ইতে এক্কা হডে ফাইলা, হডে ফাইলা এক্কা হর। হদে ইতে জাডা কইল্যা, জাডা কইল্যা। ইতে হডে রসুলুল্লাহ ফরিচয় গরি ন ফারে, ইতে জাডা কইল্যা। ইতে হন কইল্যা? আরো ডঁর গরি হঅ। এডিল্যা এক্কানা গম লাই দিরি, সালাতুন ইয়া। এইল্যা গরি হইবে। হনো ডর নাই, ইমানদারত্তু হনো ডর নাই। ইমানদারত্তু হনো ডর আছে না? বানাইতো ন হইন্যে। এডান তাইলে ভুল ধইত্তে আইয়ো ন চাই। এডান মধু উগ্গা তাইলে ভুল ধইত্তে আইয়ো। সালাতুন ইয়া। ফরিচয়র ফর্ব শেষ। হঅ, ফরিচয়র ফর্ব। আইজো কাতার ন ভাঙ্গে, কাতার বেগ্গিন। চাইয়ো মাইকর তার-টার হনো কাইদ্দে কাডের নি। এইল্যা বেকইশ্যা বেকইশ্যা লার। চেক দি ফেলো। আঁই আইলে তার কাডা থাকে। বাজারত যাইতে গিরা কাডা। আর মাহফিলত থাইতে তার কাডা। সালাতুন ইয়া। আচ্ছা, খেয়াল গরো, আঁই কি হইর। ঠিক আছে না ইয়া? ঠিক আছে। আগে তো কমি ফাল্লা দে। এই ন বুঝাইস। আচ্ছা, যাও চাই, দেখা যাউক। আর ফইল্যা ফইল্যা কিন্তু বেশি গম লাইগ্যিল। হ্যাঁ। ইয়া কম কম লাগের। ইন্দি ডিস্টার্ব গরে না, কেত্তুন খাইয়স তোরা গরি হন জানে। সালাতুন ইয়া। ফরিচয়র ফর্ব শেষ। ফরিচয়র ফর্ব। আমার সাইদি, ওই এক্কান রুহ মুবারক যিত আছিল, ইত আরেক্কান রুহ মুবারক গইল্যে। দুইয়ান এডিল্যা বরাবর। ইতারা কাতার ন ভাঙ্গে কিন্তু। আর ন মাইত্তো, আর ন মাইত্তো। ইক্কা চঅ, ইক্কা চঅ, ইক্কা চঅ। ইতারা কাম ইতারা গরক, অনরা ইক্কা চঅ। এহন ইতারা কাতারত আছে দে, ইতারা হদে, এতক্ষণ রুহ মুবারক দেইক্যি দে এক্কান, ইয়াতে দেইক্যি দে দুইয়ান। আচ্ছা, চাই থাকো, কেন কেন অয় চাই। ফইল্যার গান চিন্নি, ফইল্যার গান চিন্নি। চাইতে ফইল্যার রুহ মুবারক ইয়ানে শেষদি এক্কান আইয়েরে থিয়াই গিয়ে দে ঢাকদি, ইয়ানরে গর্দনা চাই ধরি, এক কাতার, দুই কাতার, তিন কাতার, চাইর কাতার ফিছে নামাই দে, ইয়ান আবার আইয়েরে অদ থিয়াই, আবার নামাই দে, আবার অদ আই থিয়াই। তিনবার নামাই দি, তিনবার আই থিয়াই। তে হদে বা, তোঁয়ারে আঁই তিনবার নামাই দিলাম, তুই তিনবার আঁর ঢাকদি আইতে কারণ কি? তই ইবার মুখ খুলি গিয়ে বলে, সৈয়দি হাবিবি ইয়া রাসূলুল্লাহ, আঁরে আল্লায় অর্ডার দিয়ে দে, অনর ফাশদি আইয়েরে থিয়াইবাল্লাই। কিল্লা জানি অনে আঁরে বারবার বেইজ্জত গরি গরি ফিছর কাতার লই যাইতে গেলেন গই। হুজুর, আঁরে তো খোদাবন্দে করিমে অর্ডার দিয়ে দে, আঁরে অনর ফাশদি বাজাইয়েরে থিয়াইবাল্লাই। অনে আঁরে কিল্লা বুলি বেইজ্জত গরিয়েরে চাইর কাতার ফিছে নিতে লাইগ্গুন। আঁই তো ইয়ান বুঝিত ন ফারির, হন দোষ গইজ্জি? বড় গরি হঅ, সুবহানাল্লাহ। আল্লার নবী বলে বক্কর গরি রুহ ইয়ানরে বুকুত লই বেড়াইলে হদে বা, অনত্তে আঁর ঢাকদি থিয়াইবার ক্ষমতা আছে বা। এতাল্লাই আল্লায় থিয়াইতে হইয়ে দে, কিয়া হইত ফারো নি? আঁই অইলাম দে ইমামুল আম্বিয়া, আর তুঁই অইলা দে ইমামুল আউলিয়া। তুঁই ইমামুল, আর আঁই ইমামুল, দুনুয়া ইমাম, দুনুয়া কি? এতাল্লাই ইমাম দুনুয়ার জাগা এক্কানত। আল্লায় অর্ডার দিয়ে দিবো তোঁয়ারে এতাল্লাই। সুবহানাল্লাহ। কিন্তু আঁই তোঁয়ারে কিল্লা বুলি চাইর কাতার ফিছে নির, এডে এক্কান বড্ড হেকমত আছে। হদে হুজুর, হেকমত কি আঁরে হঅ চাই? হদে হেকমত অইয়ে দে, আঁই পৃথিবীর জমিনত ইসলাম প্রচার গরিবাল্লাই যাইয়ুম দে, এই সময় মানুষ আল্লাহ হারে হয় চিনতো ন, ইসলাম হারে হয় চিনতো ন। ইতারা ফুজা গরিবো দে গেছা হরিল্লা। আজব রঙের দুনিয়া ছিল, আমরা নাহি আসত হেথা। কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। ইতারা লতা পাতা ফুজা গরিবো দে, গাছ বাঁশ। আসল খোদারে চিনতো ন। এন টাইমত আঁই একা একা উগ্গা খোদার দাওয়াত দিয়েরে যখন ইসলাম প্রচার গইজ্জুম, তখন আরে আঁরে মারিয়েরে রক্তাক্ত গরি দিবো। আঁই নমাজ ফইত্তাম গেলে এত বড় উডর বারাল তুলি নিয়ে জাম গরি দিবো। আঁরে ডঁর ডঁর গাত গরিয়েরে কেডা দিয়ে দিবো। আঁরে যুদ্ধর ময়দানত গেলে ফেডর মইধ্যে ফাত্তর বাঁধন ফরিবো। আঁই বউত হষ্ট গইজ্জুম, জীবনে হনোদিন আরামে ঘুম যাইত ফাইত্তাম ন। বউত হষ্ট স্বীকার গরি 63 বছর হায়াত ফইজ্জন্ত জমিনত হাডাইয়ুম। আঁই কাবা শরীফ ইয়ান মুসলমানর দখলে আনি দিয়ুম, জমজমর কুয়া মুসলমানর দখলে, সাফা মারওয়া মুসলমানর দখলে, মিনা মুজদালিফা আরফা মুসলমানর দখলে, জবলে সুর, জবলে নূর, জবলে রহমত মুসলমানর দখলে, মদিনা শরীফ মুসলমানর দখলে। কি সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গরি দিয়েরে আঁই 63 বছর হায়াতত আস্তে গরি ফর্দা অই দিয়ুম। তখন ইসলাম কিছুদিন সুন্দর চলিবো, কিছুদিন আঁর ফথে আঁর মতে কিছুদিন সুন্দর চলিবো, কিছুদিন বাদে ইসলামর মইধ্যে বেরামে ধরিবো। হরিল্লা দাড়িওয়ালা, টুপিওয়ালা, ঢিলাওয়ালা, কুলুবওয়ালা, আজানওয়ালা, একামতওয়ালা, এ আঁর কলিজার টুকুরা আওলাদ অলর গলার উদ্দি খঞ্জর চালাইবো এবং আওলাদ অলরে শহীদ গরি দিয়েরে খাতরে মাডর মইধ্যে হাজার হাজার ঘোড়া দিয়েরে উড়াই উড়াইয়েরে শরীলরে তেতলা তেতলা গরি ফেলাইবো। ইউনু দাড়িওয়ালা, টুপিওয়ালা, ঢিলাওয়ালা, কুলুবওয়ালা, আজানওয়ালা, একামতওয়ালা। এই বেরাম সৃষ্টি অই গিয়ে দে, বেরামে ইসলামরে খাতে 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 হরিল্লা গরি খাইবো হইত ফারো নি? উগ্গা গাছরে যেন গুনো ধইল্লে জুজুজ্জে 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 গরি ফেলায়, এই ইসলামরে খাতে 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 জুজুজ্জে গরি 400 বছরর মাথাত ইসলাম বাইর যাইবো গই মক্কা শরীফর জমিনত্তুন, মদিনা শরীফর জমিনত দাড়ি টুপি থাকিবো, কোরআনর অক্ষর থাকিবো, নমাজ থাকিবো, কিন্তু আসল ইসলামর রুহ যিয়ান, ইয়ান বাইরে যাইবো গই। বড় গরি হঅ, সুবহানাল্লাহ। ইয়ান বাইরে ইরাকত ফার অইবো, ইরাকত। ইরাকত ফার অই গলি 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 আঁডিবো দে, আঁরা ইসলামত্তু দুর্বল অই গেলাম। এহন আট্টো খাই ফরি যাইবার টাইম অইয়ে। মানে, আঁরারে হনকিয়ে সাহায্য গরিত ন ফাইয়্যুম নি? এই সাহায্যকারী তোয়াতে, তোয়াতে, তোয়াতে এই 400 বছরর মাথাত যাই হঠাৎ গরি একদিন উম্মুল খায়ের ফাতেমার ঘরদি, আবু মুসা আশআরি জঙ্গির ঘরদি, আল্লায় তোঁয়ারে জমিনত ফাটাই দিবো। তুঁই যাই মাত্র মার বুকুত্তুন এক কল দুধ খাইয়েরে, বরাবর তুঁই ইসলামরে গর্দানা বাজাই দিবা দে, এমন ভাবে ঠেক দিবা দে। এই ইসলামরে এদিনত্তুন জিন্দা গরা শুরু গরিবা দে। ইসলাম বলে সারা দুনিয়া পুনর্বার জিন্দা অই যাইবো। তাইলে তোঁয়ার দ্বারা ইসলাম জিন্দা অইবো দে। আঁই রুহর জগতত তোঁয়ার এক্কান নাম দিলাম দে, মহিউদ্দিন। কি নাম দিলাম দে? মহিউদ্দিন। তোঁয়ার দ্বারা ইসলাম জিন্দা অইবো দে। তোঁয়ারে ফাটাতে আল্লাহ এক্কান দুইয়ান কেরামত ন, 24,000 কেরামত দিয়েরে ফাটাইয়ে। আঁর গাউস পাকত্তে 24,000 কেরামত। ইয়াত এক্কান কেরামত ফাইলে দুনিয়া ফাড়াইয়েরে চিত গরি উতে উত গরি দঅ। এক্কান কেরামত ন, মিছা হাছা কেরামত এরি। মিছে, ইন হনো তো ফিছদি কি নাই, দলিল আদিল্লা নাই। দুনিয়ান এইল্লা গিয়ে গই দে। এ দুয়া ভাত খাইবাল্লাই এত নিচু নামি গিয়ে দে মুলই ফইয্যন্ত। যাত্তে গালদি যেন মনে হয় এন হই ফেলাত্তে। এ দুয়া ভাতল্লাই মুলই এন গরি ফিছে নিচে নামি গিয়ে গই। আল্লার নবী হইয়ে দে, শাররুশ শারারে শারারুল উলামা, খায়রুল খিয়ারে খিয়ারুল উলামা। আল্লার জমিনত মুলইত্তুন নিকৃষ্ট জাত আর নাই। ব্যাঙ ফুছিলে মাছি অইলেও বইয়ে, মুলই ফুছিলে মাছি বইতো ন। আর আল্লার জমিনত মুলইত্তুন শ্রেষ্ঠ জাত আর নাই। মুলই ন থাইলে মসজিদ তাজা থাইকতো ন, মাদ্রাসা তাজা থাইকতো ন, ইসলাম তাজা থাইকতো ন, আকদ বিয়া অইতো ন, জানাজা অইতো ন। ঠিক নে? মুলই কেনগরি নিচে নামি গেল? এ দুয়া ফইসার লাই। এ দুয়া ফইসা গরি হামাই বিল্ডিং 20-30খান গইল্লো। মরিলে তোর লয় এক্কান বিল্ডিংর উগ্গুয়া কামরা যাইবো না? আর গইজ্জস দে 24 কামরাত এক কামরা তো থাইত ফারিবি নে। অত মসজিদ বেড়ে নিবি গই, নইলে ফাআরত লই যাবি গই, নইলে পারিবারিক কবরস্থানত লই যাবি গই। অ বইন ফুত, এক্কান বিল্ডিংত এক্কান কামরাত থাইত ফাইত্তি ন। এতাইন যার গই আর গই কিল্লা গরর ইয়ান হঅ। চাইদি, আল্লার পেয়ারা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, তোঁয়ার দ্বারা ইসলাম জিন্দা অইবো দে, তোঁয়ারে আঁই চাইর কাতার ফিছে নিয়ে দে ন, 400 বছর আঁত্তুন ফিছে লই গেইয়ে দে। আঁর উয়ারে তুঁই দুনিয়াত যাইলে, দোনোজন উয়ারে গেলে হাম অইতো ন, ইসলাম দুর্বল অইবো দে, এসে বড় ঠেক দিবার লাই, চাইর কাতার ফিছে নামাই দে ন, 400 বছর ফিছে লই গেইয়ে দে। আচ্ছা, হুজুর, আঁই বুঝি। হুজুর, আঁই বুঝি। আঁর দ্বারা ইসলাম জিন্দা অইবো দে, অনে আঁরে ফিছে লই যাইতে লাইগ্গো। আচ্ছা হুজুর, ইসলাম যেত্তে জিন্দা অইবো তো ইসলামর লাভ অইবো। আঁর কি লাভ অইবো? আঁর কি লাভ অইবো আগে ইয়ান হঅ। আঁর লাভ অইলে আঁই যাইয়ুম দে, আঁর গুনাহ অই গেলে আঁই কিল্লা যাইয়ুম? হুজুর, আঁর কি লাভ অইবো ইয়ান হন? আঁই অনর ঢাকদি যে এত সুন্দর এক্কান পজিশন ফাইবেলাই আজিয়া, আঁই ইয়ান আরাইতাম ন। আঁই এডিল্লা পজিশন আরেক্কান ফাইলে, তই হুজুর আঁই ফিছে যাইয়ুম, তা নইলে যাইতাম ন। সুবহানাল্লাহ। নবী এহন ওয়াদা দের, তইলে বঅ শুনো, তোঁয়ারে এডিল্লা এক্কান পজিশন দিয়ুম আঁই। আঁই যেত্তে দুনিয়াত ইসলাম প্রচার গইত্তাম যাইয়ুম, তই এই ইসলাম প্রচার গইত্তাম যাইয়েরে আঁরে রক্তাক্ত গরি দিবো, আঁরে মাথা ফাড়ি দিবো। আঁই এই রক্তাক্ত শরীর লইয়েরে আজইন্না ঘরত আইলে আঁত্তু উগ্গুয়া বিবি অইবো দে, ইবার নাম খদিজাতুল কুবরা। ইবার নাম কি? ইবা আঁরে এই উডানত্তুন যাই উজয় বারাই লইবো, ইবা আঁরে আজা গরি বেড়াই ধরি ঘরত আনিবো, আঁই শরমাইতাম নয় দে। ইবা আঁত্তুন রক্ত মাখা কচুর বেগ্গিন খোয়াই লইয়েরে, আঁরে সুন্দর গরি ফরিষ্কার গরি দিয়েরে, আঁরে সুন্দর গরি বিছানাত বোয়াই দিয়েরে, ভালা কচুর ফিন্দাই দিয়েরে, আঁল্লাই গরম গরম হানা লইয়া আইবো। এডে যদি ডাগদি বইয়েরে মাছ দিলি কেডায় ন বাছি বাছি দিবো। এন সুন্দর আদর ফাইয়ুম দে আঁর বিবিত্তুন। অবুক, আঁই সারা দিনের দুখ বেগ্গিন ঝরি যাইবো গই। এত কষ্ট গইজ্জি দে সারা দিন বেগ্গিন ঝরি যাইবো গই। ঘরত আইয়েরে, এডিল্লে চান খোয়াইল্লে বিবির চেহারা দেখিলে, ইবার এই মিষ্টি জবানর হতা শুনিলে, বড় গরি হঅ, সুবহানাল্লাহ। বিবি ইবা উগ্গুয়া নিয়ামত বুলি নবীয়ে হদ্দে না? আমার ফল দিনভর ঘরত্তুন বাইর অই, হত ফরিশ্রম, হত মিন্নত, হত দুখ গরি ব্যবসায় বাণিজ্য, হত ফরিশ্রম গরি ঘরত আইস্যি। এই সমত টেনশনে ভরপুর, যদি মহব্বতর বিবি ফায়, ভালা আদর্শর বিবি ফায়, সুন্দর সুন্দর হতা, ইবার আদরে শরীলর দুখ বেগ্গিন ঝরি যায়গই, ঠিক নে? এডিল্লে বিবি আল্লায় মিলিবেল্লাই তৌফিক দঅক, আমিন হঅ। আইজকাইল এডিল্লে খুব হমি গিয়ে গই। হমি গিয়ে গই দে কিল্লাই? সরকার ও এক্কানা ইনরে ফাম ফট্টি ভালা গরি দিয়ে তো। ইন আর আঁরারে হনো মতে ন মানি ন ফারেদ্দে দুয়া ভাতর লাই। তবে এক্কান হতা মনত রাইবা, জন্নতি মাইয়াফোয়া অইয়ুন, যিন স্বামীর অন্তর খোয়াই লই ফেলিত ফাইজ্জে। মানে মাওয়াইজে নঈমী ইবা চোগত ফইজ্জে না? জি। গুরু। গুরু। ইবার মইধ্যে এক্কান ঘটনা দেইলাম দে। মাইয়াফোয়া উগ্গুয়ারে ঢাক্কাই ঢাক্কাই ফেরেস্তায় জাহান্নামত লই যার। তো ফুরুষ উগ্গুয়া ডাক দে, হদ্দে, "বা, ও বা, ইবা দে আঁর বিবি, অনে ঢাক্কাই ঢাক্কাই হডে নঅর?" হয়, দোজখত নিদ্দে কিয়া? হদ্দে ইবা নেকি বদির ফাল্লা মাফি চাইদ্দে, আরে কিছু নাই। নেকির ফাল্লাত কিছু নাই, বেগ্গিন বদির ফাল্লা। এতল্লাই। হদ্দে ইবারে ইয়া দোজখত নঅর গই দে, হদ্দে। হদ্দে বুক। তইলে আঁরগান মাফি চঅ। মাতব্বর হদ্দে তুই তো বিয়স্তি। হদ্দে আঁর বিয়স্তিয়ান আঁর বিবিরে দি ফেল। কিল্লাই? হদ্দে কিল্লাই ন হইয়ু। অবুক, ইবা আঁরে গুনাত্তুন বাঁচাইতো। আঁর বিবি যদি ন অইতো, আঁত্তে বড় বড় গুনা গরন ফইত্তো। সারা জিন্দেগি আঁরে গুনাত্তুন বাঁচাইয়ে দে আঁর বিবিয়ে। আঁর বাল বাইচ্চা ফাইল্লে দে আঁর বিবিয়ে। আঁর বাল বাইচ্চারে দুধ হাবাইয়ে দে আঁর বিবিয়ে। আঁর কচু ধুই দিয়েরে রান্না বান্না গরি, ঘরর বাইন্দালি বেগ্গিন গইজ্জে দে আঁর বিবিয়ে। এতাইন খেদমত গইজ্জে দে সারা জিন্দেগি ভর বিবিয়ে। ইবারে জাহান্নামত দিলে আঁই ফছন্দ গরি ন ফারির দে। আঁরে এই আদরর বিবিরে জন্নতত দিয়ো, আঁরে এই দোজখত ঢালি দিয়ো। বড় গরি হঅ, সুবহানাল্লাহ। অ খোদা, ইয়া, এডে বদইল্যা গইত্তো হর, বদইল্যা কি? হদ্দে স্বামীর বেহেস্তআন বলে বউরে দিতাম, বউরে বেহেস্ত দি স্বামীরে দোজখত দিতাম। কিয়া? হদ্দে ইবা বলে স্বামীর অন্তর খোয়াই হাই ফেলাইয়ে। হদ্দে হা, আঁর বন্দাত্তে যদি বন্দিনীরে বেহেস্ত দিবার ক্ষমতা থাকে, আঁই খোদাত্তে কি দুনোজনরে দিবার ক্ষমতা নাই নে? যা দুনোজন বেহেস্তি বুলি হঅ। এতল্লাই মাইয়াফোয়া অল স্বামীর অন্তর খোয়াই হাইত ফাইল্লে, জন্নতি স্বামী যদি অয়, বিবিরে জন্নত দিত ফারে। ফারে না? তেতল্লা মাইয়াফোয়া অলে সদা সর্বদা হতায় বাত্তায় একেবারে মিষ্টি জবানর হতা দি স্বামীর অন্তরগান ফরো রাইক্কো। দেইবা দে তোঁয়ার স্বামী স্ট্রোক গইত্তো ন, তোঁয়ার স্বামী হার্ট রুগী অইতো ন। বইন ন ফারদ্দে। এই রাস্তা ইবাত কিছু বিছাই দেও। ওবা, হঅর ইয়ান খুলিয়েরে বিছাই দেও এডে। এনে ফেন্ডেল লাইগবো না, ফেন্ডেল লাইগবো না। হঅর ইয়ান খুলি রাস্তাত বিছাই দেও। বেক্কুন বইয়ুক, বইয়ুক। এত মানুষ ইন আইয়্যে হত্তু? সালাতুন ইয়া। আঁই কি হইতাম চাইলাম, হয়দে আঁর বিবি এত আদরর বিবি অইবো দে। ওমা, এতিন আদরর ভিতরদি হঠাৎ গরি আঁর বিবি খাদিজা এন্তেকাল অই যাইবো গই। ইন্না লিল্লাহি। এই আঁই নবীর ঘরগান আঁধার অই গিয়ে। নবীর ঘরগান কি অই গিয়ে? হয়দে আঁরে বাদ দি দে, তার ভিতর উগ্গা চাচা, ইবার নাম আবু তালেব। ইবা কাফের অলত্তুন হনো বড় বড় হামলা আইলে মাঝদি ইবা পর্দা দি ফেলাইতো। হঠাৎ গরি চাচা ইবা দুনিয়াত্তুন যাইবো গই। আঁর বাদ দিও আঁধার অই গেল। মক্কা শরীফর জমিনত আঁই ইসলাম প্রচার গরিয়া শান্তি ন ফাইর, চারিমিক্কাত্তুন যন্ত্রণা বাড়ি গেইয়ে। তখন আঁই তাইফর জমিনত গেলাম বই ইসলাম প্রচার গরিবার লাই। তাইফবাসী অলে আঁরে মারিয়েরে মাথা ফাড়ি দিয়ে, আঁরে বেহোশ গরি দিয়ে। আঁই এত্তুন আস্তে গরি আঁই গভীর রাতিয়া আল্লার ঘরর চৌট বেড়া ধরি কাঁদি কাঁদি হইয়ুম দে, খুদা, তোত্তে আর হতিক্কিন ফরীক্ষা আছে আঁত্তুন লইবার লাই। ও খুদা, তুই আজিয়া শুধু হই ফেলাবি দে ফরীক্ষাত, আঁই সমস্ত ফরীক্ষা দিবার লাই রাজি আছি। আঁই ফিছফা অইতাম ন। আঁই ফরীক্ষা বেগ্গিন দিয়ুম। শুধু আজি এক্কিনি হ, তুই আঁত্তুন আর হতিক্কিন ফরীক্ষা লবি। এন হই মাত্তর বলে খোদাত্তে রহমতর দরিয়ার মইধ্যে জোয়ার আই গিয়ে। ডাক দি হদ্দে, জিবরিল, বন্ধুর ফরীক্ষা আর লইতাম ন। তুই আসমানি জগৎ গোডা সাজাই ফেলা। ফেরেশতা অল বেগ্গুনরে লেওয়ায়ে হামদর পতাকা লই সারিবদ্ধভাবে থিয়া গরাই দে। নবী অলরে স্টেজে স্টেজে অপেক্ষা গইত্তো হ। তুই জমিনত যা, উয়ারে মিকাইলরে লই যাবি, বন্ধুরে গোসল দিয়াবি, গোসল দিয়াইয়েরে বিয়স্তর পোশাক পরিধান গরাবি। ইয়ার ফরে বিয়স্তি উগ্গা জানোয়ার বোরাক লইয়েরে আঁর বন্ধুরে উমিক্কা লইয়া আবি। বড় গরি হ, সুবহানাল্লাহ। হদ্দে, আঁই যেত্তুন উমিক্কা যাইয়ুম, হদ্দুর যে বোরাকে হইবো দে আঁই ন ফাইজ্জুম। জিবরিলে হইবো দে আঁই ন ফাইজ্জুম, রসুল, আঁর ক্ষমতায় ন কুলদ্দে। হদ্দে এন্দি আঁই জিবরিলরে হইয়ুম দে, জিবরিল, বন্ধুরে বন্ধু আধা ফথত আনি এডিল্লা ঠেলি দে না, তুই আঁরে মক্কা শরীফর জমিনত ন হস কা যাই ন ফারিবি বুলি। হদ্দে যে তার ক্ষমতায় ন কুলদ্দে। যাইতাম বর মনে হর ক্ষমতায়। হদ্দে এই ইয়ত জিবরিলর ক্ষমতা শেষ অইবো দে, এই বোরাকর ক্ষমতা যে শেষ অইবো, এই ইয়ত আঁই রুর জগতত্তুন তোঁয়ারে টানি লই, রফ রফ বানাইয়েরে, আঁই নবীর কদমত লই বাজাইয়েরে, একবারে খুদার আরশত লই যাইয়ুম গই। এডে যাইয়েরে আঁই রসুলে খোয়ালর চোখ দি খুদা চাইয়ুম, আর তোঁয়ারে রুর জগতর চোখ দিয়েরে খুদা দেখাইয়ুম। তোঁয়ারে খোদা দেখাইয়ুম। এই নিরঞ্জনে একা একি যেডে আঁই, এডে আর হনো গউস নাই, কুতুব নাই, সাহাবা নাই, শহীদ নাই, নবী নাই, আল্লাহ তুই। ইয়া রাসূলুল্লাহ, অন্তর খুশি অই গিয়ে। এবেলা 20 কাতার ফিছে যাইতে হইলে যাইয়ুম, ইয়া রাসূলুল্লাহ। চেয়ারত হষ্ট অর নে হন? এলা 20 কাতার ফিছে যাইতে হইলে যাইয়ুম, ইয়া রাসূল। আচ্ছা, যাও। হদ্দে, এই তোঁয়ারে ওয়াদা দিলাম। এলা আঁর গাউসে পাক জমিনত তশরিফ আইন্যুন, 400 বছর বাদে, ভাঙ্গা চুরা আইন্যে হই দেরি। আনি হুজুরে ফন্না গুন্না ফইত্তি ফইত্তি একবারে শেষ ফন্না ফরা অইয়ে। এলাকাত এক্কান শোরগোল অই গিয়ে দে, এই ইবে একমাত্র নেজামিয়া মাদ্রাসার প্রিন্সিপাল অইত ফারিবো। ইবে বেগ্গুনত্তুন ব্রেনি, বেগ্গুনত্তুন জহিন, ইবেত্তে বেগ্গুনত্তুন এলম বেশ আছে। ছাত্র অলে হদ্দে ইবে প্রিন্সিপাল, শিক্ষক অলে হদ্দে ইবে প্রিন্সিপাল, খেয়াল গইজ্জো হতা। পাবলিক অলে হদ্দে ইবে প্রিন্সিপাল। তখন আঁর গাউসে পাকরে প্রিন্সিপালে চেয়ারত বওয়াই দিয়ে, সুবহানাল্লাহ। বইস্যে। বইয়েরে ক্লাসত গিয়ে ফরাইতো। ক্লাসত যেত্তে ফরাইতো গিয়ে, এইসো, ফন্না ফরাইতো যাইদে প্রিন্সিপাল, কিল্লাই? সরকারি ম্যানুয়ালত আছে দে, ন্যূনতম প্রিন্সিপালে যদি সপ্তায় 1.25 ঘন্টা ন লয়, তইলে মূল্যবান এলমত্তুন ফোয়াল বঞ্চিত অইবো। প্রিন্সিপাল মানে অইবো শিক্ষক অল থাকি গেলে, যেবার কাছত্তুন যাইয়েরে ছুডি লইবো। ইয়া প্রিন্সিপাল মানে ডর বাটোয়ার যিবে। ঘন্টা ন গরি ফাইল্লে যিবে। অক্কলর ফিছেদি বাঁশ দিত ফাইল্লে যিবে, ইবার নাম প্রিন্সিপাল। ইল্লা মাশাআল্লাহ কও। ইল্লা মাশাআল্লাহ, সবচাইতে বড় বাটোয়ার যিবে, ওই দেখুন প্রিন্সিপাল। আর এডে কিছু করতে পারে? রোজার মাঝে ঢাকা গেইয়্যে, হাজত গেইয়্যে দেরি। তো ইবে টিয়া ফইসা ওজন গরি ফেলাই, বউত দেদ্দে। খেয়াল গইজ্জো? সেহেরি খাইয়্যে এত টিয়া, সকালের নাস্তা এত টিয়া। তই কমিটিয়ে কদ্দে, মৌলই, ওষুধ আছে না? সেহেরি খাইলে কি সকালের নাস্তা খাইলে? তো যারগর প্রিন্সিপালর কাতারে ফুটছে। এতল্লা কইদ্দি যত বাটোয়ার আছে এখন প্রিন্সিপালি চেয়ারত, ইল্লা মাশাআল্লাহ, দুয়োগ্গো ভালা আছে বলে খোদার দুনিয়ার অইয়ে দে। সালাতুন ইয়া আচ্ছা, খেয়াল গরো, লড়াচড়া ন গইজ্জো। তো সাদি হুজুর বলে ফরাইতো গেইয়্যে গৌসে পাক, এই ক্লাস, এই ক্লাস, এই ক্লাস, ওই ক্লাস, এই ক্লাস, ওই ক্লাস, 12-14 ক্লাস বেয়াগ্গিন এক ক্লাস অই গেইয়্যে। বড় গরি হও সুবহানাল্লাহ। উস্তাদ অলে হয় দে, আচ্ছা, আব্দুল কাদেররে আঁরা ফন্না ফরাই। এখন আব্দুল কাদের যেত্তে ক্লাসত গেইয়্যে, সমস্ত ক্লাস বেয়াগ্গিন ইবার ক্লাসত গেইয়্যে। তই আঁরা কি ফরিদ্দি? আঁরারে তো ফোয়ালে টুল টেবিল সই দিয়া দিয়ে। আঁরাও যাইয়্যুম। আব্দুল কাদেরে কি ফরায়? আঁরা এক্কানা উইল্লুম। ক্লাসত যাই উস্তাদ অল বলে চাইরোদি বই গিয়ে। এখন উস্তাদ অলে আগরি গেইয়্যে দে, ও খোদা, এই ফন্না তো আব্দুল কাদেররে আঁরা ন ফরাই। এইন তো আব্দুল কাদের কিন্তু কসবি এলম ন, অবু কিন্তু খিজিরি এলম। কিন্তু খিজিরি এলম। এই এলম তো আঁরা ইবারে ন ফরাই। উস্তাদ অলে ক্লাস অলে ফল কি? ছাত্র অলে ক্লাস অলে ফল। পাবলিকে কয় দে, অমুক এই করিলে ফন্না আরো এক্কানা যাইয়ুম। আচ্ছা, পাবলিক যেত্তে আইয়া শুরু গইজ্জে, আর ক্লাসত আঁর না? মাঠত গেইয়্যে গই। হডে গেইয়্যে গই? মাঠত। মাঠত যেত্তে গেইয়্যে, ফইল্লার দিনর ক্লাসত বলে বরাবর 70,000 মানুষ। এত মাইক আছিল না? গৌসে পাকর জিন্দা কেরামত, কিতাব ফরার দে, এই ফইল্লার কাতারগুন যেড়িল্লা স্পষ্ট উনের, 70,000 মানুষ, ফিছর কাতারত আছে দে, ইন এড়িল্লা উনের। ইয়ান গৌসে পাকর জিন্দা কেরামত ন? চাই মাইক বন্ধ গরি দঅ তো, ওই মাথারগুন আর কত ইন্তু ন। আঁর গৌসে পাকর জিন্দা কেরামত। এইল্লা ফরাইতে, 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 ফরাইতে একটি বছর ফরাইয়্যে, এত বেশি মজার ফন্না, যত ফরে এত ফইত্তো মনে হয়, বড় গরি হও সুবহানাল্লাহ। এক বছর বাদে হদ্দে, আইচ্ছা, অনরা দে আঁত্তুন আজি এক বছর ফন্না ফইল্লেন। আঁই অনরারে ফরাই। আঁই আজি অনরারে উগ্গো প্রশ্ন গইজ্জুম। আঁর প্রশ্নর উত্তর দিত ফারিবা নি? মোবাইল সাইলেন্ট গরি দঅ। হদ্দে হুজুর। ডিস্টার্ব অই যাদ্দে। হদ্দে হুজুর, অনে এত ব্রেনি দে, অনে এত জেহেনি দে, অনর ফন্না বুঝতে কিন্তু আঁরার কষ্ট অইয়্যে। এন এলমর মালিক অনে। কিন্তু এই অনে প্রশ্ন গইল্লে যে উত্তর দিত ফারিবো, এড়িল্লা এডে মুয়াডে কেউ নাই। তারফরে অনে প্রশ্ন গরন, হন স্ট্যান্ডার্ডর প্রশ্ন, আঁরা এক্কানা ইয়ান অইলে উনি চাই। বড় গরি কও। তে হুজুরে হয় দে, চাইবালা হঅ তো তইলে, রফ রফ হারে হয়, রফ রফ? এহনো টাইটেল পাস বউত মৌলবি আছে। রফ রফ হারে হয় হইতে হইলে মেরাজত রফ রফ গইয়ে হইবি দে। আর আগাগোড়া হইবার এরাম কি আছে নাকি বেগ্গুনত্তে? নাই। হয় দে হঅ, রফ রফ হারে হয় হঅ। তারা হতক্ষণ বাদে হয় দে হুজুর, দলিল তিন ডইল্যা আছে, দলিলে নকলি, দলিলে আকলি, দলিলে সামাই। হুজুর, হানে উনিলি, এনে হয় দে দলিলে সামাই। যেন আঁরার এডে হয় দে অইন্য কথা। আঁরার এডে কি হয় দে? অইন্য কথা। উগ্গা অইন্য কথা হইয়েরে বাঁশ অই গিয়ে তো। জামিয়া, জামিয়া ন অইতো। আঁর হুজুরে ন ফরাইলে জামিয়া, জামিয়া ন অইতো। বেডি মাইজ্জে দে, নমিনেটিভ বেডি ইবে, উম্মার উম্মার রাগাল লগে ইলে মাই। জামিয়ার মাডত নমিনেট হই দি বেডি ইবেরে, ফটিকছড়ি ফার গরাইয়া, হো ফার গরাই দি। সালাত ইয়া। আইয়ো। আইয়ো না মুরব্বি, কি হইতাম চাইলাম? চাইয্যে রফ রফ হারে হয় হঅ। হয় দে হুজুর, আল্লাহর পেয়ারা রসুল বলে মেরাজ শরীফত যাইবার সমত বোরাকত গরি গেইল। বোরাকর তারিফ হুজুর কিতাবত আইস্যে হডিল্যা, বাইনাল বেগালে ওয়াল ফরস, নয় গাধা, নয় ঘোড়া, চতুষ্পাদ উগ্গা জানোয়ার, ইবা বেহেস্তত্তুন আইস্যিল। হুজুর, ইবার গতিবেগ এত বেশি, বরকুন মানে বিজিলি, বিজিলি চমকিলে এই দেখিলে এই দেখা ন যায়। হয় দে বিজিলিত্তুনও বেশি বেশি গতিবেগ আছে দে, ইবার নাম বোরাক। ইবার নাম? হয় দে হুজুর, এই বোরাকর তারিফ কিতাবত আছে, দলিলে নকলি। কিন্তু রফ রফর হনো তারিফ ন ফাই। ইবা হালা না ধলা, বাইট্যা না লাম্বা। এনে শুন্নি দি শুধু, যিন মইধ্যে বোরাক আর যাই ন ফারার ক্ষমতা ন কুলার, ইত্তুন রফ রফে আল্লাহর রসুলরে লইয়েরে খোদার আরশ ফইয্যন্ত গেইল, শুধু মাত্র এই হতা উন্নি। হুজুর, বড় গরি হঅ। তইলে তোঁয়ারা এদ্দুর সিলিন্ডার? হয় দে হুজুর, আঁরা এদ্দুর সিলিন্ডার। আর হনো কিছু হইবার ক্ষমতা আঁরাত্তে নাই। তো হুজুরে হয় দে, তইলে বেলা হইয়ুম না? হয় দে হঅ। তই দুনোয়ান আতরে এডিল্যা গরি, খোড়া গরি হয় দে, আনার রফ রফ, আনার রফ রফ, আনার রফ রফ, আঁইয়েরই রফ রফ। হয় দে আইচ্ছা হুজুর, এক্কান হতা হই। হয় দে কি? হয় দে রসুল মেরাজত গেইয়ে দিয়া প্রায় 500 বছর হাছে, 475 বছর। আর অনে তো উম্মুল খায়র ফাতেমার ঘরদি এদিন 30 বছর আগে দুনিয়াত আইস্যো যে। অনে 500 বছর আগে রফ রফ কেনে আছিলেন? প্রশ্ন গরের দে। কারণ ছাত্র অই হাবিল তো। আঁরা ডামিজ দে। আঁরা যদি হই, আঁই মহান গাউসুল আজম, তুই এর দুনো আত গলাই দি হই যাই, তুই গাউসুল আজম। আঁরা ডামিজ দে। তারে কোন ডামিজ ন। কেনগরি রফ রফ অইয়েন হঅ আগে। সুবহানাল্লাহ হঅ না। কোন ভাই হড়ে গিয়ে গি? ইবে তো নিয়ামত বেগ্গিন লই ফেলি। ইয়ার তে ইবে তো নিয়ামত লই ফেলি। আচ্ছা, কি হইর? তো হয় দে বা তোঁয়ারারে এদ্দুর লাম্বা দলিল আদিল্লা পেশ গইল্লে তো বউত সময় লাইবো। এক্কান বাইট্যা দলিল দিলে তোঁয়ারা খুশি অই যাইবা গনি, বড় গরি হঅ সুবহানাল্লাহ। হয় দে হুজুর দঅন, হয় তো লিক্কা আইয়ো। হতা খুলিয়ে বলে হয় দে ইন্দি কি দেখর? আর আঁর এই গর্দানত কি দেখর? হঅ চাই। চাইছি তে হয় দে হুজুর, বালুচরর মইধ্যে ওরা দিলে যিয়ান দুইয়ান কদমর নকশা বই যায়, হয় দে ঠিক এডিল্যা অনর গর্দন শরীফর মইধ্যে চামুরুর 500 500 10 আঙ্গুল সহ দুইয়ান কদম মোবারকর নকশা বই রইয়ে। الولي على قدمي وإني على قدم نبي بدر الكمال. سلام. হদে ইন আঁর নুরুন্নবীর কদম। তো হুজুর, 16 আনা বিশ্বাস গইজ্জি। এহন আঁরা আর হনো প্রশ্ন গইত্তাম ন, 16 আনা বিশ্বাস গইজ্জি। আচ্ছা হুজুর, অনে আল্লার রসুলরে লইয়েরে আরশত গেইয়্যন নে? হদে আক্কল আক্কল, এন ন হইয়ো। এত বুড়ো বুড়ি অইলে ন হইতো, আক্কল আক্কল, এন ন হইয়ো। আঁই নবীরে নিই দি ন। রুহর জগতর নবী আল্লায় ওয়াদা গইজ্জে দে, রফরফ বানাইয়েরে খোদার আরশত লই গেইয়্যে দে। নবীর ক্ষমতা বউত উঅরে। আঁই নবী ন, আঁই অলি। নবীর ক্ষমতা বউত, নবী আঁরে ওয়াদা গইজ্জে দে। আঁর নবী রফরফ বানাইয়েরে নবীর কদমর লয় আঁরে লই গেইয়্যে দে। গাউসে পাকে কেনগরি নিছে চঅ। আর আঁরা আজকাল হইছে, ইয়া গাউসুল আজম দস্তগীর। ইবা বলে, ইয়া গাউসুল আজম দস্তগীর। কত জন, কত যারগই আল্লার জমিন শুরু অইছে না, কত জন। সালাতুন ইয়া। আইয়ুবকে হইতাম চাইলাম, কেয়ামতর মাঠত জিব্বা ইবা ফিছদি লই যে আগুনর হাঁচিদি হাডিবো, যতন হাডিবা তন বাড়িবো। ফুছার লইবো দে, ইয়া রাসূলুল্লাহ, ইউন হন? আঁর নবী ফুছার লইবো দে, জিবরিল, ইউন হন? হইবো দে, খুতাবাউ উম্মতিকা। অনর রসুল, অনর উম্মত দাবি গরিবো দে, হদুন ভন্ড। এগুনে ওয়াইজ গরিবো দে মিছা মিছা, মিছা মিছা। এইগুনে জিব্বা তালা এনগরি হাডের দে। খোদার কহরিয়ত গজব, খোদার লানত তোরার উঅরে। এনগরি যারগই কিলা গরে দে, খোদার লানত অইবো দে। ধ্বংস অইবি দে জীবনে, দুনিয়াত আখেরাত তো, তোরার লাই হনো রাস্তা নাই। আইয়ুবকে হইতাম চাইলাম, হুজুর গাউসে পাকে হয় দে, আক্কল আক্কল, এন হইয়ো, আঁই নবীরে নিই দি ন, নবী আঁরে লই গেইয়্যে দে। আচ্ছা হুজুর খুশি অইলাম। তইলে গেইয়্যুম, অনরে নবী নিয়ে আরশত? হদে নিয়ে। তে আঁরে কি কি দেইক্কো, এত্তুন তোরা গরি হইবিলা চাই। হদে যেত্তে গেলাম আরশত, কি সুন্দর স্টেজ এক্কান সাজাইয়ে দে, কুদরত স্টেজ। মারিমা, স্টেজ এন সুন্দর ন। আর ভাই অলো, যেদ্দুর ফাইজ্জে এদ্দুর ন সাজাইয়ে না। হদে ফইল্যা স্টেজ সাজাইয়ে দে মেরাজর দুলার লাই লামকানর খোদায়। এতাল্লাই স্টেজরে সুন্দর গরন, স্টেজরে সাজন, ইয়ান সুন্নতে খোদাবন্দি। ফইল্যা স্টেজ সাজাইয়ে দে আঁর খোদায়। মারমা, স্টেজ ইয়ান সুন্দর ন। আঁই চিন্তা গইল্লাম দে বুক, এ সুন্দর স্টেজ ইয়ান আঁর লাই ন, ইয়ান আঁর নুনিগুর লাই। দেইক্কো নি আঁর গাউসে পাকে কি হর? ও বুক, স্টেজ ইয়ান আঁর লাই ন, ইয়ান আঁর মুনিবর লাই। এডে আঁর মুনি বড়িবো দে, আঁই ন, আঁর মুনি। হদে আঁই যাইয়েরে, এত রসুল আঁর গর্দন শরীফত আছে। আঁই আস্তে গরি স্টেজর তলেদি গর্দন ও বাজাই দি। রসুল এক্কান কদম স্টেজর রাইক্কে, আরেক্কান কদম আইজো আঁর গর্দন শরীফর উঅর আছে। এন টাইমত রসুলে নিজে নিজে উইঠি যারগই কিল্লাই, ফা মোবারকত্তুন জুতা মোবারক খুয়াই ফেলাইবাল্লাই। উঅর মিক্কাত্তুন উগ্গা আওয়াজ আইস্যে দে, বন্ধুরে, অনর জুতা মোবারক আজিয়া ন খুইল্লু। দেইক্কো নি? জুতা মোবারক দে, জুতা মোবারক। কিল্লা? রসুলর গিন জুতা মোবারক, ফসরাব মোবারক, ফায়খানা মোবারক, দাড়ি মোবারক, চুল মোবারক, হান মোবারক, আত মোবারক, এড়িল্যা মোবারক ন হইলে ইমাম আহমদ বিন হাম্বলে হদ্দে, এই বেয়াদবরে লইলে 30 দুররা মারি দো। আর আজকাল হদুন ইসলামী নামে দল দিয়েরে, মদিনা, মদিনা, কিরে ওডা কি মদিনা? তুই মক্কা শরীফর ড্রাইভার নে হনো? মক্কা শরীফত হদুন ড্রাইভার আছে দে, ইয়ানে মদিনা শরীফ নিবার সমত হয় দে, Medina, Medina, Medina. আর মদিনা শরীফত্তুন মক্কা শরীফ আসতে হয় দে, মক্কা, মক্কা, মক্কা। না। এডে সিয়াম বিহারির ফোয়া গত্তা আইস্যে দে, খরচ ওরচ চাপাইয়ে। বেগগিন খুলিলি ফাঁসাইদ্দে জোর মারি এক মারিবি। বাবা গই না কথা মদিনা, মদিনা। আগে তো মদিনা শরীফ হবি দি। মদিনা শরীফ, মক্কা শরীফ, গিলাফ শরীফ, মাজার শরীফ, হাদিস শরীফ, কোরআন শরীফ। কি মদিনা, মদিনা? লেবাসে টেবাসে তো দেখি একবারে হত রাজার ইল্লে মুলুই, ভুতরে গলে সাদি সিএনজি ওয়ালা। শয়তান অল হত্তু। সালাতুন ইয়া। ইনরে ফাটাইয়ে দে গাউসিয়া কমিটি ভাঙ্গি দিবার লাই। বউত গাউসিয়া কমিটির ভাই অল ইতারারে গিয়ে। আচ্ছা, অনরা হন চাই, টেলিভিশনত গরি বায়েজ গরন কি জায়েজ আছে না? যদি টেলিভিশনত বায়েজ জায়েজ থাইকতো, এই করোনার সময় তান মোর্শেদ আইন ন ফারে দে, এডে শ্রীকুট শরীফত্তুন টেলিভিশনত বায়েজ গরন ন ফাইত্তো? অবশ্যই। তোরা হন্ডিল্লা ফিদ্দার অদ্দে টেলিভিশন দি। হন যার গই শুরু গইজ্জে এই দেশত ইয়ান হ। ওডা, টেলিভিশনত ন, মোবাইলে যদি কেউ বিয়া গরে ইয়ান অইতো ন, মোবাইলে কেউ যদি বউরে তালাক দিয়ে ইয়ান অইতো ন। আর এক বন্ধু, বধূ অইতে দুনুয়া ছাড়ি দিয়ে টেলিফোনে। তারে হদ্দে বয়ানি সাব, ও ভাই, খামাক্কান কি দি, আমি কি জুস? হদ্দে বধূ নুয়া টেলিফোনে ছাড়ি দিয়ে। তই কেন গইত্তাম? হদ্দে ভাই, হনো ফতোয়া টতোয়া তাইলে দও না। আঁই হইদ্দে, আঁই তো মুফতি ন। আচ্ছা, তুই বন্ধু মানুষ হই যেতে, শেরে মিল্লত, পৃথিবী বাছা মুফতি ইবার কাছে আঁই ন যাইয়ুম। তে খানকা শরীফত আঁরার আলহাজ মহসিন সাব সব বই রইয়ে, আঁরে দেখিলে হুজুর কাছে আসে। আঁই হইদ্দে হুজুর, হদ্দে ও কিল্লাই আইস্যো? আঁই হইদ্দে হুজুর, আঁর বন্ধু বধূ অক্কত্তরে টেলিফোনে ছাড়ি দিয়ে। হুজুর ফইল্লা আধা ঘন্টা আইস্যে, হদ্দে তুই হইলে আঁই আসি। তা হদ্দে আঁই কিত্তাম, তা আঁই হইদ্দে অনে জোড়া লাগাই দিতে পারবে না, চাও না। হদ্দে ওরে মক্তওয়ালা জোড়া লাগাইয়ুম না, টিয়া ডুবো নো আনস্কা। আলা বাজান টিয়া গো বাজেট গইজ্জুম নে, আগে জোড়া লাগাই দিও। হদ্দে তইলে জোড়া লাগাই দিরুম। গেজেটেড মুফতি হইদ্দে, টেলিফোনে বউ তালাক দিলে অইতো ন, টেলিফোনে এই দেশত তাই আমেরিকাত্তুন বিয়া গইল্লে অইতো ন। আর এডে বউ জনে বিদেশে ফরে বিয়া ন দের, হদ্দে ইন টেরা দিয়ে দিল। ইবা আর হনো কেন তোরা বেল্লাই টেরা দিয়ে দিল। ইবা আলিমত্তর আবার আধা দাম পড়িব, নইলে অইতো ন। সালাতুন ইয়া। মসলা ইন মনত থাইবো না? বাস, শাহেনশাহ শ্রীকুটর দামান ধইজ্জো দে, ইন তার হনো মিক্কা জন গইত্তো ন। আঁর নবীও হাবিল্লা, আঁর ইমাম আজমও হাবিল্লা, আঁর গৌস, ইবাও হাবিল গৌসুল আজম দস্তগীর, আঁর ফিরি হাবিল আওলাদ রসুল। জিন্দাবাদ। জিন্দাবাদ। আর হনো কি আর ফিদ্দা অইলে আঁরাত্তে কেউ নজর ন যায়। যায় না? যায় না, নজর যায় না? ও নজর যায় না? আর এই বছর চাইলে ঘন্টার পর ঘন্টা চাইতে মনে হয়। আর কি আর বছর চাইলে এনে বল হত করে বমি। মারে মারা গায় কতর মোষ। সালাতুন ইয়া। আইয়ো কি হইতো স্যার? হদ্দে, এই স্টেজত, বা খেয়াল গইজ্জো, হদ্দে স্টেজত হুজুর উঠতে সময় আল্লাহ হদ্দে, "ও বন্ধু, জুতা মোবারক ন খোয়াইয়ো। আঁই অনর জুতা মোবারকর ছায়া ফেলাইয়েরে আরশরে দামি বানাইয়ুম।" সরকার আলা হযরত হদ্দে, চট্টগ্রামর মানুষ, বাংলাদেশর মানুষ, পৃথিবীর মানুষ, আঁর নবী হত্ত বড় পজিশন ওয়ালা দেইক্কো না। ہر جس کا سایہ ہے عرشِ خدا پر جلوس ہے، اے سلطانِ والا۔ سب سے আঁই অনরারে ঢুইলতো কই নে? অনরা ঢুইল্লে দে কিল্লা এন গরি? আঁই ফইত্তো কই দে না। ও ঢুলিলে কিল্লা? হয় দে হুজুর, ঢুলিবেল্লা কম ফরে না। আব্বায় যে যেতে বাঁশি বাজায়, বিশাল ফকির ন মাতিতে আইনে, হেনে, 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 হেনে করে। কেনে বিষ আছে দে, কি আছে দে? হয় দে হুজুর, আব্বায় যে বাঁশি বাজাইলে বিশাল আম ন মাতিতো তা। হ্যাঁ, উগ্গা আম ন মাতিতে বেগ্গুন না, দৌড়া। চাইট্টা পরীক্ষা। এই দৌড়া, তুই চাইট্টা পরীক্ষা লইয়স, বাঁশি বাজাইতে তোরে খবর ন করে, হতা না। কিয়া? হতা তে বিষ নাই। এতাল্লাই মিলাদুন নবী আইলেও খবর নাই, শহীদি কারবালা আইলেও খবর নাই, গৌসে পাকর মাস আইলেও খবর নাই, মেরাজর মাস আইলেও খবর নাই। চাইট্টা পরীক্ষা দে মুলই কদর নাই দে। এইনর নাম অইলদে মুলই দৌড়া। মুলই। দইন মিক্কার কুনু কথা মলই দৌড়া। ঘরে দিলে ডাক দিবে, বাজার ডেলি। ও মলই দৌড়া কেন দিয়া? ও ভাই, এন কি নাম? তা বলে, এন আর কি নাম? আঁরা গই দি দে, রইন্নার গই দি দে নামই। তোঁয়ারা মলই দৌড়া। তোঁয়ারা তো লস্সন নাই। রবিউল আইলেও লস্সন নাই, জুলুস আইলেও লস্সন নাই, মলই দৌড়া। আহা, আঁর নবী। খোদা, খোদা, মুসা কলিমুল্লাহ। ঠেঙ্গত গরি জুতা ঠেঙ্গত দি, যেতে তুর ফারত আইয়্যির। অনে উগ্গা গেটগেটি দিলে দে না। فاخلع نعليك يا موسى। মুসা, ঠেঙ্গত্তুন জুতা খুয়াই ফেলো। ইয়ান পবিত্র স্থান ওয়াদি মুকাদ্দাসা। এডে তুঁই জুতা লইয়া আইলে তোঁয়ারে তৌরিত কিতাব দিতাম ন। এডে লগে গেটগেটি দিলা খোদা, খোদা। তই আঁরে কিল্লাই জুতা লই আইতে কইতে লাইগ্গুন দে? হদে বন্ধু রে, মুসা কলিমুল্লাহ জুতা যিন ঠেঙ্গত দিয়ে, ইন বন্ধু দুনিয়ার কারিগরে বানাইয়ে, ইনর তলদি উডর গু বাইজ্জে, ছঅলর গু বাইজ্জে, ভেড়ার গু বাইজ্জে, নাফাক অইয়ে দে, কই দিয়ো বন্ধু। আর অনরে যিন আজিয়া ফরিধান গরা গেইয়ে, আগাগোড়া ফোশাক ইবা বেহেস্তি ফোশাক, জুতা ইনো বেহেস্তি জুতা মুবারক। ও বন্ধু, ইন দুনিয়ায় ন দেখে, এতল্লাই বেহেস্তি জুতার ছায়া ফালাইতাম চাইদ্দে আরশ। এনে বলে রসুল আরেক্কান কদম তুইল্লি। এলা গৌসে পাকর গর্দনাত্তুন আরেক্কান কদম তুলি ফেলিয়া। দুনুয়ান উডি গেইয়ে স্টেজত। গৌসে পাকে হদ্দে, আঁই ভিতর মিক্কা গলো। আঁই এক্কান স্টেজর ভিতর মিক্কা আরেক্কান গলো। চাইদ্দে মা, আঁর শরীরত্তুন যেত্তে হুজুর উডি গেইয়ে।